వెల్కమ్ టు రూపా టైలరింగ్. ఇప్పుడు మనం బోట్ నెక్కు డిజైన్ ఎలా చేయాలో చూద్దామండి. షోల్డర్ మొత్తం వచ్చేసి మనకు 14 ఇంచెస్, అందులో హాఫ్ వచ్చేసి 7 ఇంచెస్కు అలా మార్క్ చేసుకోవాలి. బోట్ నెక్కుకి షోల్డర్ ఫుల్ షోల్డరు నేను నెక్కుకు మన షోల్డర్ వచ్చేసి 2.5 ఇంచులకు మార్కింగ్ చేసుకుంటున్నాను. తర్వాత నెక్ వచ్చేసి మనకు 4.5 ఇంచు పెట్టేసుకుంటున్నాను. జస్ట్ నేను ఓన్లీ నెక్ ఒకటే చూపిస్తున్నాను. నేను ఖర్చుతో కలిపి 3.5 ఇంచెస్ అనేది తీసుకుంటున్నాను నెక్కుకు. ఇప్పుడు చూడండి, అలా స్క్వేర్ బాక్స్ లాగా రెడీ చేసుకొని మన బోట్ షేప్ లాగా వచ్చేలాగా అలా మార్కింగ్ అనేది చేసేసుకోవాలి. బోట్ నెక్కుకి మార్కింగ్ చేసిన విధంగా కటింగ్ అనేది చేసేసుకోవాలి. చూడండి, ఆ విధంగా మనం బోట్ నెక్ కటింగ్ అనేది చేసేసుకోవాలి. మనకు చంక అనేది నేనేం ఫుల్ వీడియో కటింగ్ ఏం పెట్టట్లేదండి, జస్ట్ నెక్ ఒకటి చూపిస్తున్నాను. ఇలా స్ట్రైట్ పీస్ అనేది తీసేసుకొని అలా 2 ఫోల్డ్ చేసేసుకొని స్టిచ్ అనేది వేసేసుకోవాలి స్ట్రైట్గా. అలా మొత్తం స్టిచ్ చేసేసుకోవాలి. మనకు ఎంత క్లాత్ అయితే కావాలి ఆ డిజైన్కు చూసుకొని అలా మొత్తం స్టిచ్ చేసేసుకొని ఎక్స్ట్రా ఏమైనా క్లాత్ ఉంటే కట్ చేసేసుకొని నేను ఇప్పుడు నెక్కుకు చిన్నగా ప్రిల్ పెడదాం అనుకుంటున్నాను. చూడండి, ఆ విధంగా మనం స్టిచ్ చేసుకున్న క్లాత్ మొత్తం ప్రిల్ అనేది పెట్టేసుకోవాలి. చూడండి, మనం ఏదైతే స్టిచ్ చేసుకున్నామో ఆ క్లాత్ మొత్తం అలా నేను ప్రిల్ అనేది పెట్టేశాను. చూడండి, ప్రిల్స్ అన్నీ పెట్టేశాను. ఇప్పుడు ఇవి మనం ముందుగా కట్ చేసుకున్నాం కదా బోట్ నెక్, ఆ బోట్ నెక్ పైన పెట్టేసుకొని మనం చూసుకోవాలి. ఇప్పుడు నేను 1.5 ఇంచ్ ఉండేలాగా తీసుకున్నానండి. 1 ఇంచ్ ఉన్నా పర్లేదు, తీసుకోవచ్చు. అలా మనం నెక్ తీసుకొని ముందుగా రెడీ చేసుకున్నాం కదా ప్రిల్, అది ఎటు సైడ్ ఏంటి అనేది చూసేసుకొని మనం ఎటు సైడ్ స్టిచ్ చేసాము ఎటు సైడ్ అనేది అలా ఒకసారి చూసేసుకొని మనకు ఎటు సైడ్ కరెక్ట్గా ఉంటే అది మనకు పైకి వచ్చేలాగా చూసుకొని అలా మనం నెక్ చుట్టూ స్టిచ్ అనేది చేసుకోవాలి ఆ ప్రిల్లును. ఈ విధంగా మనకు డ్రెస్సెస్కి, లాంగ్ ఫ్రాక్స్కి, చిన్న పిల్లల ఫ్రాక్కి, నెక్కుకు, రౌండ్ నెక్కుకు ఈ విధంగా ప్రిల్స్ తోటి చేసుకున్న నెక్ కూడా చాలా బాగుంటుందండి. మన బ్యాక్ నెక్ కూడా బాగుంటుంది డిజైన్కు. చూడండి, అలా మొత్తం స్టిచ్ చేసేసుకోవాలి. స్టిచ్ చేసేసుకొని ఒకవేళ లైనింగ్ క్లాత్ ఉంటే దానిపైన నుంచి పెట్టేసి ఉల్టాయించుకున్న మనకు బాగుంటుందండి. లేదు మనము పైపింగ్ వేసుకున్నా సరిపోతుంది. ఇప్పుడు నేను చిన్న గోట్ టైపు అంటే మరి సన్నగా పైపింగ్ కాకుండా కొంచెం లావుగా ఉండేలాగా అలా క్రాస్ పీస్ అనేది తీసుకున్నాను. తీసుకొని 1 సైడ్ స్టిచ్ చేసేసాను క్రాస్ పీస్కి. ఇప్పుడు ఆ క్రాస్ పీస్ని తీసుకున్న దానికి మనం ఏదైతే ప్రిల్ కుట్టామో దానిపైన పెట్టి మొత్తం స్టిచ్ అనేది చేసేసుకోవాలి. అలా మొత్తం స్టిచ్ చేసుకున్న తర్వాత మిడిల్లో ఒక చిన్న కచక్ అనేది పెట్టేసుకోవాలన్నీ చిన్న చిన్నగా కచక్ పెట్టుకుంటే మనకు నెక్ అనేది ఈజీగా రౌండ్ షేప్లో తిరిగిపోతుంది. చూడండి, నేను ఆ కచక్ పెట్టే వీడియో చూపించలేదు. చూడండి, మనకు ఏ సైజులో అలా మొత్తం లైనింగ్ క్లాత్ అనేది లోపలికి పోయినా స్టిచ్ చేసుకోవచ్చు, లేదంటే ఇలా కొంచెంగా క్లాత్ అనేది ఫోల్డ్ చేసుకొని కుట్టుకోవచ్చు. మీకు ఏ విధంగా బాగుంటుంది అనిపిస్తే ఆ విధంగా స్టిచ్ చేసుకోండి. ఇప్పుడు నేను మాత్రం అలా కొంచెంగా క్లాత్ అనేది కొంచెం లావుగా పైపింగ్ కంటే కొంచెం ఎక్కువ క్లాత్ అనేది ఉండేలాగా చూసుకొని స్టిచ్ చేస్తున్నాను. చూడండి, అలా క్లాత్ని మొత్తం కొంచెం కొంచెంగా మనం ఏ సైజు అనుకుంటున్నామో ఆ సైజులో క్లాత్ అనేది ఫోల్డ్ చేసేసుకోవాలి.
అలా నెక్ మొత్తం స్టిచ్ చేసుకున్న తర్వాత చూడండి మనకు బోట్ నెక్కు అలా ప్రిల్ అనేది నీట్గా వచ్చేసింది. చాలా బాగుంటుందండి డిజైన్. ఫ్రాక్స్కి, లాంగ్ ఫ్రాక్కి కానీ మన బ్లౌజెస్కి కూడా చాలా బాగుంటుంది. వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ అందరు కామెంట్ కూడా చేయండి, లైక్ కూడా చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. మీ సపోర్ట్ ఇవ్వండి ప్లీజ్ ఫ్రెండ్స్. చూడండి నెక్ చాలా బాగుంది. తప్పకుండా వీడియో నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.